আসসালামু আলাইকুম। কিতা অবস্থা সবর? সব আছইন নি বালা? আলহামদুলিল্লাহ, আমিও আছি বালা। রাইত আখতা লাগি গেছে পেটর ভুক। বাদে দিলাম বাসার মালিক সাইফুল ভাইরে ফোন। কইলাম, "ভাই, চলউক্কা, রওয়ানা দেই পাঁচ ফাইরুমকা।" তাইন কইলা, "অয়, আমরা ফজরর নামাজটা পড়িলাই, পড়িয়া রওয়ানা দিলিমু।" ফজরর নামাজ পড়িয়া আমরা রওয়ানা দিছি। দেখউক্কা রাস্তাঘাট কিলা ফাঁকা, একটা মানুষও নাই। এর বাদে আমরা পাঁচ ফাইর ঢুকলাম। পাঁচ ফাইর যথারীতি ই টাইমে খুব ভিড় থাকে, কিন্তু এদিন খুবই নিরাই পাঁচ ফাই, একবারে মানুষ নাই, খুব কম মানুষ। তারপরে আমরা গিয়া অর্ডার দিলাম যে আমরা সকালকুর খিচুড়ি যেটা পাঁচ ফাইর, খুবই মজা লাগে ওটা। ও খিচুড়ি খাইলাম, লগে লইলাম আলু মাংস। আর খিচুড়ি খাওয়া শেষ করার বাদে খাইলাম আখনি। খাইয়া তারপরে আব্দুল হক ভাই আর ইকবাল ভাই এদিন আছলা হোটেলো, তারা বাড়িত গেছইন না। তারপরে তারার লাগি আম্বরখানাত হোটেলো লইয়া গেলাম আমরা, তারার লাগি খিচুড়ি লইয়া গেলাম, তারাও খিচুড়ি খাইতা, তারারও পেটো ভুক লাগি গেছে। তো তানরে অনো খিচুড়ি দিলাম গিয়া হোটেলর সামনে। ইনো তানরে বার করতে গিয়া আরক মুসিবত, আমরারে কুত্তায় বেড়িছে। বাদে আস্তে আস্তে সূর্য উঠা শুরু অইলো, আস্তে আস্তে আমরা বাসাত ফিরি আইলাম, আইয়া ঘুম।